เด้ เงียบซิ่งถืกดีมันนะ ไม่ยัง ไม่ยัง ไปยังอีก มาแม่ลงมา มีหยังอีก บ่เอา บ่เอาหยังอีกเดี๋ยวนี้ สวัสดีครับ ผมวสินทร์ครับ มีตู้จ้า อันมื้อนี้ค่ำแล้ว ปลาตาย ใส่แงบ บ่มีปลาเป็นปลาตาย ปลาเป็นปลาตาย ปลาเรา ปลาตาย อันสิพาลูกพาหลานเอาไปใส่แงบจ้า มันบ่มีปลา บ่มีบัวก่อนแล้ว เดี๋ยวก่อน น้องวันศิลป์เอาไว้พี่ลูก เดี๋ยวย่าเอาอันนี้ใส่ก่อน เดี๋ยว นี่ใส่ปลาแล้วนี่ เดี๋ยว แม่มลิ้นเฮาจังได้สิเฮ็ดขึ้นได้ ลิ้นแน่ ลิ้นมันเป็นจังซี่ เอาอันนี้ตัวนี้ใส่แล้ว เดี๋ยว อัน ปลากับปลาตายดอก ปลาเป็นบ่ยั่ง หาบวกก่อน เดี๋ยวแต่บวกอันข้างสามีตู้นี่ล่ะ วัยรุ่นข้าอัน แจ้อันเฟี้ยงพูน สิมาเฮ็ดเต็นท์ให้วันศิลป์เจียเขาท่าไข่ แซ่บๆ อยู่นี่ล่ะครับพี่น้อง ถ้าพี่น้องอยากมากินก็มาเลยครับ บ่เป็นหยัง เออ เดี๋ยว อีสานบ้านหลังน้อยยินดีต้อนรับ เดี๋ยว ย่าสิเอาใส่ก่อนเด้อ น้องไผ่ เดี๋ยว เอาใส่ปลาใส่ให้มันแล้วก่อนจังไปใส่แงบนำกันเด้อ อย่าเด้อ กับน้องไผ่กับน้องวันศิลป์จ้า สวัสดีครับ ผมไผ่สามหลังน้อยถือกล้องอยู่ข้างหลังครับ อันนี้อันใส่ปลาแล้วแล้ว น้องวันศิลป์ถือสองอันติ ครับ สิพาลูกพาหลานไปใส่ ระยะนี้มามีแต่แม่ตู้ใส่แงบเด้อจ้า พยรุ่นยาก เนี่ยตู้เอามาอีกอันหนึ่งก็ได้ ยากอัน แจเฟี้ยงแจหยัง เอาบักหลาถือได้บ่ ได้ครับ ไปน้องไผ่ไป ยาฝนลิ้น ฮะ ฝนลิ้น ฝนลิ้นดีๆติ ฝนลิ้น มามาเฝ้าเฝ้าลูก เดี๋ยว มามาเฝ้าเดี๋ยวลาฝนลิ้น อย่าเหยียบเขานาเด้อ ครับ อย่าเหยียบเขาเด้อ มันบาปเด้อ เอายางๆ หม่องใดบ่มีเขาเด้อ น้องไผ่น้องวันศิลป์น่ะ ครับ เสียงกบเต้นทางนั้นแม่นบ่ พุ่นพุ่นได้ยินบ่ มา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  ฝนสิตกก่อน มึงมาเดี๋ยวนี้ นี่ก่อน น้องวันศิลป์ถือไว้เด้อ ครับ เดี๋ยว เดี๋ยวย่าสิอันกวาดพะลานปูนมันก่อน โอ้ย ค่ำแล้วจ้ะ วัยรุ่นก็ยากนั่นยากนี่ แม่ตู้ลงมือกับลูกกับหลาน น้องวันศิลป์ก็มาเล่นนำ แม่น้องวันศิลป์ก็ฆ่าอัน เอางัวเข้าคอก เอางัวเข้าคอกแล้วก็หดหญ้าติบักหล่า เดี๋ยว ไปแล้ว เดี๋ยวย่าสิเอาเฟี้ยงมาปก เดี๋ยวนี่ก่อน ไปเขา อย่าย่างแฮงเด้อ เขาย่าสิมูน เดี๋ยว ย่าเขาคือลมหลาย โอ้ย เขาย่าลม บักหล่า เดี๋ยว ไปมาแย่งให้พี่น้องเบิ่งได้ไหม นี่ ปลากับปลาตายจ้ะ ปลาเป็นกับบ่มีแล้ว เอ้ย บ้านไปไหน เดี๋ยว ตู้นี่ล่ะ น้องไผ่เฮ็ดวิธีนี่เด้อ ยามบักหล่าสิใส่เนี่ยจังซี่ ลูบหนามดอกเกลี้ยงๆ เปิดปอเขาออกกัน เจียบ่เกี่ยงปลามันบึงบ่ได้ เออ กะกบมันจังเห็นทางมา นี่ล่ะ นี่ล่ะ เอา เอาจังเบิ่งกันเด้อจ้ะ ว่าสิหมานบ่หมานมื้ออื่น ไปลูกไป โอ้ย จะเหยียบเขาหญ้าเด้อ ค่อย ค่อยเบิ่งหญ้าสิเฮ็ดออกเขาออกให้เยอะเพิ่ม เขาหญ้าสิมุนหมด เอา ไม่เนี่ยเอาออกจังสิจังมาได้เดี๋ยว เขาหญ้าสิมุน โอ้ย ไป ลูกหลานก็อยากลงไปใส่น้ำไปลูกไป อันนี้เดี๋ยว สองอันนี้หญ้าสิใส่ไปถ่ายอยู่พุ่นเด้อ ไป ไป สวัสดีครับ ผมวัยรุ่นครับ อีสานบ้านหนองน้อยครับ หนองน้อย ตำบลสิโก้ อำเภอวาปีปทุม จังหวัดมหาสารคามครับ เช้านี้มื้อนี้เห็นบรรยากาศงามๆ สวยๆ ตอนเช้าๆ นี่ครับ วัยรุ่นก็เลยพาพี่พาน้องมาชมบรรยากาศตอนเช้าครับ นี่ตะเว็นกำลังขึ้นเหลืองหุ้ย บ้านเฮาเอิ้นตะวันกำลังทอแสงครับ ตอนเช้าๆ นี่ เห็นบรรยากาศงามๆ วัยรุ่นก็เลยถ่ายทอดถ่ายทำให้พี่ให้น้องเฮาได้เบิ่ง บ่ว่าอยู่ในประเทศต่างประเทศครับ ที่ติดตามติดชมอีสานบ้านน้อย ก็อยากถ่ายทอดถ่ายทำให้พี่น้องเฮาได้เห็นตอนเช้าๆ ตะเว็นเหลืองหุ้ยๆ ครับ ขี่ตะเว็น บ้านเฮาเอิ้นง่ายๆ ตรงๆ สิล่ะครับ ก็เลยว่า บ้า ซั่นดอก คืองามแท้บรรยากาศตอนเช้าๆ เลยว่า บ้า เบิ่งครับพี่น้อง วัยรุ่นสิถ่ายทอดถ่ายทำให้พี่ให้น้องเฮาได้เห็น ตอนเช้าๆ อยู่อีสานบ้านเฮาครับ ถ้าพี่เหลียวไปก็ฝั่งทางตะวันตกครับนี่ ช่วงมื้อนี้อยู่ประมาณอยู่สิแรม 2 ค่ำนี่นะครับ อีเกิ่งกับพระท่านนี่ใกล้ตกดินแล้วครับ แรม 2 ค่ำ ทางนี้ก็มันเกี่ยวเข้าออกแล้ว เหลียวเห็นอยู่ข้างหน้านี่ก็มันคือกองเฟียงครับ วัยรุ่นเอาผ้าคลุมกองเฟียงไว้ โอ้ เหลียวไปหันมานี่ก็แจ้งงามอยู่ครับ โอ้ เป็นตาเบิ่งตอนเช้าๆ เสียงนกเสียงหนู เสียงนกกดแหน่ เสียงนกจอกแหน่ครับ กำลังสิโตนค้อนนอนออกจากฮังครับ จ้า สวัสดีจ้า มื้อนี้มายามแงบ อันน้องวันศิลป์กับน้องไผ่ไปโรงเรียน วานนี่ยามแลงมาใส่นำกับลูกกับหลาน มื้อนี้ยามเช้าเขาไปโรงเรียนก็เลยได้มายามเขาไปนู่นจ้า ครับผม สวัสดีครับ สวัสดีตอนก็ว่าสวยๆ เนี่ย เพราะว่ามื้อเช้าพ่อใหญ่รุ่นก็พาพี่พาน้องชมบรรยากาศแต่เช้าๆ แล้วครับ พาเบิ่งบรรยากาศตอนเช้า ๆ เอ้ย สิลงมานำข่อยบ่เนี่ย บ่แล้วก็บ่ลงไปเด้ เอากระสังไว้นี่เปียง เอาลงมาโลด ลงมายามนำ บ่ เอาขึ้นมาไปนำโลดเปียงมีตัว กันยองเขาหลาย เออ มันเหยียบเขาหลายคนโพด ของตะลมพี่น้องเอ้ย ชวนกันลม ชวนกันนอนเขาก็ได้ นะ พูดมีตู้ยางงงๆ ใส่รถเดียวกันหมดเด้ ฮะ ใส่รถเดียวกัน ใส่จุ่มเดียวกันเลยติ มีบ่ ระวังมันออกนั่นเนี่ยล่ะ แงบสิ่งมันมักออก บ่คือแงบไม้ไผ่เฮาเด้ พร้อมกับสามฐานเสียนี่นะครับ มีว่าอะไรอย่างงี้ตัว ได้ปลาเข็ง ปลาเข็งน้อย ปลาค่อน้อย เตียวใส่ขึ้นปลาดุกน้อย ฮะ เตี้ย แงบสิ่งถือดีมันนะ ไม่ยัง ไม่ยัง บ่เอา ไปยังอีก มาแม่ลงมา มียังอีก บ่เอา บ่เอายังอีกเดี๋ยวนี้ ไหว นั่น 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 เนี่ยนั่นก็เนี่ยนั่น เดี๋ยวย่างไปหั่นละ เอ้ย งูหยังบุ เฮ้ย บ่สู้ไป งูหยังบุนี่ งูหยังอีก โอ้ เขางามพี่น้องเอ้ย ลม ดีระดับ สีดูนี่ แม่มพี่น้องเอ้ย งูหยังล่ะ เอ้ย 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 งูหยัง แม่ตู้ใส่ถืองู หวาย งูเหลี่ยมใหญ่พี่น้องเอ้ย แม่มึงเนี่ย มันเข้ามากินกบอ่ะ เอ้ย มึงดู มึงดู เต็มกระสังเผลอเลยพี่น้องเอ้ย นี่หัวมันน่ะ บ่ถูเด้อข่อย โอ้ย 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 มันเข้ามากินกบ ป๊าด โถ่ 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 เอ้ย มันตัวเฮาปล่อยมื้อนั้นติมีตัว เอ้ย จักเหลียว ป๊าด โถ่ นี่ นี่เนาะ มันจักตัวละหิเนี่ย มันมีจักตัว ตัวหนึ่ง ตัวหนึ่ง โอ้ย มันแนวใดเนาะ จึงมาหาถึงแนวจั่งซี้แท้เนาะ นี่ พี่น้องเอ้ย ป๊าด โถ่ ตัวใหญ่คัก ป๊าด จั่วหนัก กระสังเผลอเลย เอ้ย ยามบ่ได้แล้ว ต้องเอาตัวนี้ไปก่อน โอ้ย เฮ้ย โอ้ย เดี๋ยว ปาดโธ่ แม่ใหญ่นี่ คนย่านงู วิพ้อแต่งูโลด เต็มกระสังเผลอเลยงู แสงอาทิตย์ติเขาเอิ้น โอ้ เขาย่านแม่น กบก็มีอยู่นี่ มึงดูพี่น้องเอ้ย ปล่อยงูออกจั่งเอากบ โอ้ย มันสิปล่อยได้ติ นี่ไหม เต็มกระสังเผลอเลย ป๊าดโธ่ แม่ใหญ่นี่คนย่านงู พ้อแต่งูเนาะ แล่นหนีเลยเหรอ มันก็ปล่อยอยู่ซื่อหลักเสาหัวนั่นแหละครับ ตัวใหญ่ๆ อยู่หั่นน่ะ โอ้ย มันตัวเดียวกันคักคัก ปาดโธ่ มึงนี่ มึงนี่ แม่ตู้ถอยตั้งลำเร็วปานหยัง เอ้ย บ่เอาเด้อ มึงดู โอ้ แสงอาทิตย์ พู้นล่ะ มีกบตัวหนึ่งอยู่แม่นบ่ มีอยู่ มีอยู่ มีตู้ เดี๋ยวมันสิ เจ้าลงไปเอาโลดไปมันตัวนั้นไป มันสิเข้าไปกิน ข่อยสิเฝ้างูไว้ ฮะ ข่อยสิเฝ้างูไว้ เอ้ย เดี๋ยวเอาไปปล่อยบ่อนใหม่ มันสิเข้าไปกินกบเลยเนาะ คันเจ้ามาปล่อยนี่มันสิเข้าของข่อย มึงดู เอ้ย จั่งได้มาหาเขาแงบมีตู้นี่แหม ไอ้เพิ่นหิวมาเบิ่งเนาะ คือสิคักเนาะพี่น้องเอ้ย สิบ่ได้ผูกแขน ผูกคอต่อแขนใหม่พุ้นติ ผูกสู่ขวัญใหม่พุ้นติ เอ้ย เป็นไงทางพุ้นมีอีกบ่ล่ะ เอ้ย แต่ย่านเนาะ มึงนี่ มึงพี่น้องเอ้ย ลิ้นมัน ลิ้นนิดหน่อย แป๊บๆๆๆๆอยู่นี่ เอ้ย เฮ้ย ป๊าด ตัวใหญ่ ใหญ่คักใหญ่แน่ กบนี่ กบเหลืออยู่สองตัวอยู่ มันกินเตี้ย บ่ มันก็บ่ทันได้กินละ นี่แหม ถืกบ่ ถืก อันเนี่ย ไอ้แงบนี่บ่ถืก แงบนี่ถืกอยู่นี่ เอา เอาแม่ม เอา แงบข่อยขาด กบออกแล้วตินี่ อีหยังกัดแงบข่อย นี่สิว่ากบเด้อติ หนูนี่ เนี่ย ตัว เนี่ย โอ้ย มันสิออกป้องขาดก่อนเนาะ หนูติ ห้อยหนูติ เออ ห้อยหนูเขา ป้า หนูจั่งได๋มากัดแงบแม่ตู้ กบสิออกพร้อมนี่มีตู้ แม่นเนาะ มันกัดจนว่าขาดหมดเลย เจ้าบ่กบ เจ้าบ่กบ โอ้ เอ้ย ไปแล้ว มีตู้ปล่อยกบอีกแล้ว เดี๋ยว เห็นบ่ล่ะ เดี๋ยว เดี๋ยว เต้นเร็วซ้ำ เดี๋ยวเด้อ บ่คือดอกเฒ่าเอ้ย เต้นลงมานี่ล่ะเจ้า นี่ล่ะ โอ้ย มัน เต้นเร็วคักอีหลีว่ะ โอ้ย จะบ่กบมาปล่อยขึ้นมาปล่อยบ่ใหญ่หมองมันแล้วเนาะ แม่นนี่ เฮ้อ หยอกๆ มานี่นะ หยอกๆ มาเห็นได้ มันมีขาเนาะ ว่าสิบ่หลุดมือเร็วปานนั้น เห็นบ่ล่ะ บ่ อ้าว บ่เห็นก็มาเอามื้อนี้ละ ให้มันออกไปซะ ใส่ไม้ก็ถือไม้คือเก่าละ อี หลุดมือข้าวเดียว ตัวพ่อมันงามนี่ ว่าแต่ตัวเดียว ตัวเดียวไปว่าออกซ้ำ เอาปลาตายใส่เด้ พ่อใหญ่รุ่น เอาปลาตายใส่ เอ้ย ตัวใหญ่ครับ นี่พี่น้องเอ้ย มึงนี่ มึงนี่ มึงแลบลิ้นใส่เฮาเสืออยู่ เออ นี่ เออ บ่ถูก เต็มกระสังผือเลย เอ้ย เดี๋ยวไปข่อยเห็น ข่อยส่องๆ โอ้ย ข่อยว่ามันกบวะติ บ่เอาแล้ว ข่อยว่ามันกบไง หมุนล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 ุนอยู่แหม ป๊าดโธ่ เขาว่ามันไปหา มันบ่อน ตามที่คอมเมนต์มาว่ามันไปหากินนั่น หนู ไปหากินงูปลา มันบ่มีพิษเพิ่นนะว่านี่ งูอันเนี้ย แม่น บ่มีพิษก็บ่กล้าจับเด้อ บ่มีพิษก็บ่สู้เด้อ บ่กล้าเด้อ มึงดู มึงดู เหยียบผิดเหยียบถืกมึงเปียงนี่ มันบ่ไหลลัวไหลลวงโลดนี่ เอ้ย เอ้ย มาหาถืกแนวมีตู้บ่สู้ตัวนี้ หมู่มีตู้เรียนถอยตั้งลำ 150 ตัวนี้ ได้ตัวละมีตู้ สามตัว บอกงูไว้ให้เทียมันสิไปปล่อย มื้อนี้บ่หมานปานใด สามตัว ตัวที่สี่ปล่อยซ้ำ จะใส่ยังแงบ มึงใส่เท่านี้ หาน เออ มันสิถืกกินปลาโน่นตัว มันก็มากิน นี่พี่น้องเอ้ย แต่ย่านเนาะ เห็นว่าพ่อใหญ่รุ่นก็บ่สู้ดีแนวนี่ พ่อใหญ่รุ่นย่าน มึงดู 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 เออ ลิ้นมันนิดหน่อยเองเนาะ เฮ้ย เฮ้ย ป๊าด พี่แม่ เอาไปปล่อยไกลๆ ไปรุ่น เต็มกรงผือลือเลย บักใหญ่เลยวะ เอ้ย มื้อนี้บ่หมาน ได้สามตัว สามตัว ตัวที่สี่ปล่อย เออ ปล่อย ตัวที่ห้าอยู่ในกรงพี่เอาบ่พี่ โอ้ อันบ่แม่นกบ โอ้ ยังอยู่นี่สองตัวอยู่มีตัว อยู่ในน้ำงูอะ เออ อยู่น้ำงูนี่สองตัวอยู่ เอาแต่สิปล่อย บ่ปล่อยเด้อ บ่เอา เฮ้อ บ่เอา มาเอางูไปปล่อยกันมา บ่ เอา บ่จั่งใด เดี๋ยวแต่เจ้าสิเฮ็ดจั่งใด ข่อยบ่ไปใกล้ ข่อยย้าน มันก็สิไปปล่อยออกตัวจั่งซี้ บ่ ข่อยย้าน ปล่อยออกไปโลด ให้มันหา ถ้าไปอัน กินงูปลาแหน่ ไปอัน หาไล่หนูแหน่ จั่งบ่มาเจาะเข้า เข้าฮอมใกล้สิได้เกี่ยวแล้วครับนี่ กำลังเหลือง บ้านเฮาเอิ้นว่ากำลังเหลือง แต่ว่าบ่ทันได้กุ้ม คันกุ้มก็แสดงว่าเหลืองเต็มแล้ว เหลืองไปเบิด นี่ครับ ไปพ่อเก็บพ่อเกี่ยวดีก็บ่โดนก็เกี่ยวดอกครับ เฮาจั่งเบิ่งกันยาวๆ ครับ เช้านี้ คู่นี้เวียกหนักเว้ย คู่นี้เวียกหนักสุดดอก หามัดให้แต่กัน สูเบิ่งงูบ่นี่ เด็กน้อยนี่แหม นมเย็นนี่แหม นมเย็น นมเย็น โอ้ย หมู่เวียกหลายเอ้ย นี่แหม นมเย็น มึงเบิ่งนี่บ่นี่ เอ้า ข้าหามัดแต่กันนี่แหม นี่แหม นี่แหม เบิ่งแหน่เนี่ย เนี่ย เอ้า บักโคนบ่สู้วะ เอาบ่นมเย็น มึงเอาบ่นี่ สู้บ่นี่ เอา เอา บักนมเย็นคือจานเลย เอากาแฟเบิ่งอันนี้ คาบหลังอีหล่าเด้นั่น แม่นหยังนั่น เอ้า ตื่น กาแฟตื่น เอ้า ไป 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 เอาไปปล่อยอีหล่า ไป ไป มีตู้ เออ อย่ามาใกล้กูเด้อ ไป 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 ไปปล่อยไสก็ไปเลย ข่อยบ่กล้า ไปกาแฟ ไป ไป เฮาเอาไปปล่อยอีหล่า ไป ไปเลย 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 หนี มา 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 ขี่รถมอเตอร์ไซค์ไปปล่อยไกลๆ พุ่น เฮ้ย เต็มกระสังคือลือพี่น้องเอ้ย เบิ่งดู มันบ่เป็นตัวน้อยๆ เนาะ เบิ่งนี่ หลุมกบหลุมเขียดเจ้ามีบ่ล่ะนี่ เออ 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 เอาไปปล่อยใส่พ่อไว้นี่ล่ะ เบิ่งก่อน เอาละ บัดนี้ ปล่อยพี้ละพี่น้อง เดี๋ยวพี่รุ่นเสียดจังสีให้มัน เอาไม้ขัดขัดขัดแล้วก็กิ่งไล่หนีมันออกไป มันขึ้นไปเดี๋ยวมันออกของมันเอง ออกแท้แล้วบัดนี้ ออกแท้แล้วบัดนี้ เดี๋ยวมันก็ขึ้นมา เดี๋ยวมันก็ขึ้นมา ออกมาบัดนี้ กบก็ขี้แตกเหี่ยวเหี่ยเลยพี่น้องเอ้ย ย่าน ไป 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 บ่ถืกทางอีก เฮ้ย เฮ้ย คนนี้ออกบ่ออกนี่ ไป ไป มันมีไม้แง่มันออกบ่ เอ้ย ตัวใหญ่คักใหญ่แน่พี่น้องเอ้ย มึงดู ตึกคึกอยู่เว้ย มันโอกโลกอยู่นี่เนาะ ไม้แง่มันออกก่อน ไป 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 เนี่ย โอ้ย บ่ถืกทางอีก ทางคนนี้ออกบ่ออกวะนี่ เฮ้ย เฮ้ย นักขี่เดียมพี่น้องเอ้ย เสียวเว้ย ไป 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 เนี่ย เนี่ย โอ้ มึงก็ได้ เอาละบัดนี้ แม่นแล้วพี่น้องเอ้ย นมเย็นเนี่ยไป ไป นมเย็น นมเย็นไปเลย นมเย็นไปเลย นะ ออกมาแล้วพี่น้องเอ้ย ออกมาแล้ว บ่รู้มันสิตัวน้อยส่ำใดนั่น บ่รู้มัน เอ้ย ไป ไป บักหล่าไป เอาโคกเอาปลาหากินบ่อนใหม่ เอ้ย โพดโพโลพะงานพี่น้องเอ้ย เบิ่งนี่ รวย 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 รวยไปแล้ว นมเย็นนี่มาใกล้เด้อ นมเย็น เอ้ย นักขี่เดียมพี่น้องเอ้ย อ๋อ มันจะไปยังทางพู้นอีกที่นี่ เฮ้ย เสียว เอากบไว้ก่อน กบไปถามมีตู้ก่อน กบไปถามมีตู้ก่อน ไป ไปไกลๆ พุ้นละมึง ไป ไป ไปเลย ไปเลย พุ้น มึงพี่น้องเอ้ย พุ้นละ พุ้นละ ไป ไป เอ้ย โอ้ย พี่น้องเอ้ย บักใหญ่ ใหญ่คักใหญ่แน่ โอ้ ไป เอากบไปมีตู้ บาดนี้เฮา เอ้ย เห็นยามคืนนี่ กวนหนีดีฟอไปพุ้นดินี่ หาแม่ตู้ก่อนครับ โอ้ย ม่วนหลายพี่น้องเอ้ย เบิ่ง พี่กับน้องหยอกกัน บุ้ย บุ้ย นี่น้อยไปหยอกเขาเสยเลย โอ้ย เอ้ย เอ้ย หยอกเขาเสย หยอกอีหล่านำแน่สู ย่องบักหมูผู้เดียวโลด บักหมูมันอ้วน มา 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 ปล่อยใส่เราไปยืน โอ้ย ไกลๆ พุ้นละ เบิ่งเพิ่นพี่กับน้องหยอกกัน ม่วนกุ๊บเมฆเลย กาแฟ เออ ไปหยอกนำอ้ายเสยว่า หยอกอ้ายเสยว่าเพิ่นนี่ ม่วนกุ๊บ ยามหลุมได้สามสี่ตัวอยู่ติ เออ มันเข้าไปในข้างอันหลุมเนาะ ทีแรกก็จกเข้าไป จกเข้าไปเป็นหยาๆ แหม เออ ดึงก็บ่ออก เป็นหยืบทึมหยืบทึม แม่นหยังบุญ แม่นหยัง ว่าบ่มั่นใจ มาเอาเสียมไปเซาะแม่นกบ โอ้ ว่าแม่นงู เว้ย ย่านไหล โอ้ย บ่ว่าแล้ว กันเห็นทีหนึ่งมันตกเข้ามาเลยคน ตกเข้ามา บ่สูงจ้ะ ได้หลายตัวพอได้อยู่ได้กินอยู่ดอกเว้ย เห็นว่าก็ได้ พอได้กินอยู่มื้อนี้ ก็ถือว่าหมานคือเก่าละ คันได้ฮอดสามสี่ตัวขึ้นไปก็ถือว่าหมานแล้วเด้แม่ตู้ หมาน อีกจักหน่อย อีกเดือนสองเดือนนี่ ย่านได้ห้วยน้ำหายากอยู่เด้กบ ไปปล่อยใส่แล้วงู พู้นไปไกลๆ พุ้น ทางไกลๆ พุ้น รวยๆ เอ้ย นักขี้เดียมก็เห็นกัน นักขี้เดียมคือกัน เห็นว่า เห็นงูแบบนี้ตัวใหญ่ๆ จั่งซี้ รวยๆ แม่นปาดซั่นดอก ห้วยเสียงยังตึมๆ อยู่นี่ เอ้า ฝากขอบคุณแฟนคลับเพิ่นแหน่บัดนี้แม่ตู้ เนี่ย พอได้อยู่ หมานอยู่ ได้กินอยู่ดอก ใส่ดู เด็กตัวละนี้ตู้ ยามมัน เดี๋ยวไล่ตั้งเลยแม่ ตั้งเลย ตั้งเลย เออ นั่นจั่งสิเห็น ไปอัน ตั้งเลยจั่งสิเห็น ไปปล่อยงูอยู่แม่ตู้ยามหลุม โอ้ ถ่า เอาละแม่ ได้ตื่มกันจ้ะ ได้ตื่มกัน ได้อ้อมอยู่ดอก คันผู้บ่นั่น อ้อมอิ่มหมดเฮียนล่ะ ผู้บ่โพดเนาะ มื้อวานไปใส่กับหลานหน่อยค่ำๆ กับอันน้องวันศิลป์กับน้องไผ่ ศิลป์กับน้องไผ่ มายามเช้าไปโรงเรียนเลย ได้มายามกับพ่อใหญ่รุ่นจ้ะ อ๋อ ฝาก อยู่ดอก พอได้อ้อมอยู่ดอกจ้ะ อ้อมอยู่นี่ หมานอยู่ครับ ขอบคุณหลายๆ เด้อจ้ะ แฟนคลับทุกหม่องทุกบ่อนล่ะ ที่ติดตามติดชมอีสานบ้านดงน้อย ขอบคุณทุกกำลังแรงใจครับ ขอบคุณทุกคอมเมนต์ ผู้เข้ามาเบิ่งใหม่ก็อย่าลืมกดติดตามให้แหน่เด้อครับ กดกระดิ่ง กดไลค์ กดแชร์ กดติดตามให้นำแหน่ครับ ฝากขอบคุณแฟนคลับซุหม่องซุบ่อนล่ะครับ บ่สิอยู่ในประเทศ ต่างประเทศ หลายๆ ประเทศที่เข้ามาเบิ่ง เข้ามาชมอีสานบ้านดงน้อย ก็ขอให้มีความสุขความเจริญครับ ทำการทำงานก็ให้ม่วนๆ เช้านี้คลิปนี้ครับ พ่อใหญ่รุ่นกับแม่ตู้ก็ขอกล่าวคำว่าสวัสดีครับ จ้า สวัสดีจ้า ครับผมครับ สวัสดีครับ เอา